ఫ్రెండ్స్, వెల్కమ్ టు ఈజీ రెసిపీస్. ఇవాళ అమ్మ చెప్పిన ఒక అద్భుతమైన దగ్గు నివారిణి ఔషధాన్ని మీకోసం చూపించబోతున్నానండి. చాలా సింపుల్ గా తయారు చేసుకోవచ్చు. 5 సంవత్సరాల నుంచి ఏ వయసు వారైనా సరే ఈ ఔషధాన్ని ఉపయోగించవచ్చు. చాలా కాలం నుంచి తగ్గకుండా విసిగించే ఎంతటి దగ్గైనా సరే ఈ మాత్రల్ని వాడగానే తగ్గిపోతుంది. వీటిని తయారు చేసుకోవడం కూడా చాలా సులువు. ఎటువంటి ఆహార నిబంధనలు ఉండవు. వీటి స్మెల్, టేస్ట్ అనేవి ఇబ్బందికరంగా అనిపించవు. దీన్ని ఎలా తయారు చేసుకోవాలో చూడబోయే ముందు ఒక చిన్న రిక్వెస్ట్ అండి. ఈజీ రెసిపీస్ బై తేజు ఛానల్ని సబ్స్క్రైబ్ చేయని వాళ్ళు, ఫస్ట్ టైం చూస్తున్న వాళ్ళు వెంటనే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ పైన ఒకసారి క్లిక్ చేయండి. దీని ద్వారా మన నోటిఫికేషన్స్ అన్ని మీకు వెంటనే వచ్చేస్తాయి. ఈ దగ్గు నివారిణి కోసం కరక్కాయ గింజలు, తుంగ ముస్తలు, సొంటి, బెల్లం అవసరం అవుతాయండి. ముందుగా తుంగ ముస్తల్ని తీసుకుని వాటి పైన ఉన్న పీచుని, వేరు లాంటి పదార్థాలని తీసివేయాలి. ఇవిగోండి చూడండి ఎంత క్లీన్ గా వచ్చేసాయో. ఇప్పుడు కరక్కాయ గింజలని రోటిలో వేసుకొని కొద్దిగా కచ్చా పచ్చాగా దంచుకోవాలి. ఇదిగోండి ఈ రకంగా. ఇప్పుడు వీటిని మిక్సీ జార్ లో వేసి మెత్తటి పొడిలాగా చేసుకొని జల్లించుకోవాలి. జల్లించుకోవడం వల్ల మనము మెత్తటి చూర్ణాన్ని తీసుకోగలుగుతాం. అలాగే తుంగ ముస్తల్ని కూడా రోటిలో వేసుకొని కచ్చా పచ్చాగా దంచుకొని దీన్ని కూడా మిక్సీ జార్ లో వేసుకొని మెత్తటి పొడిలాగా చేసుకొని జల్లించి పెట్టుకోవాలి. ఇదే విధంగా సొంటిని కూడా తీసుకొని దంచి మిక్సీలో వేసి పొడిలాగా చేసి పెట్టుకోవాలి. ఇక్కడ మనం తీసుకున్న క్వాంటిటీస్ అన్ని కూడా ఈక్వల్ క్వాంటిటీస్ లో తీసుకుంటామండి. కరక్కాయ గింజలు 50 గ్రాములు, తుంగ ముస్తలు 50 గ్రాములు, సొంటి 50 గ్రాములు, బెల్లము 50 గ్రాములు తీసుకోవాలి. మనకి ఆయుర్వేద ఔషధాలు దొరికే ఏ పచారీ షాప్ లో అయినా సరే ఇవన్నీ కూడా దొరుకుతాయి. మనం ప్రిపేర్ చేసి పెట్టుకున్న కరక్కాయ గింజల పొడి, సొంటి పొడి, అదే విధంగా తుంగ ముస్తల పొడి, దగ్గు నివారణకి కావలసిన 3 రకాల పొడులు ప్రిపేర్ అయిపోయాయి. ఇప్పుడు ఈ 3 రకాల పొడులని సమాన భాగాలుగా తీసుకొని సరిపడా బెల్లం కలిపి మెత్తగా దంచుకోవాలి. బెల్లం కలిపిన తర్వాత మనకి బెల్లంలో ఉన్న చెమ్మకి ఇవి మొత్తం కూడా ముద్దలాగా అవుతుంది. ఒకవేళ ముద్దలాగా అవ్వకపోతే 1-2 స్పూన్ల నీటిని ఉపయోగించవచ్చు. జాగ్రత్త అండి, వాటర్ మనకి 1-2 స్పూన్ల కన్నా ఎక్కువగా అవసరం ఉండదు. అంతకన్నా ఎక్కువ వేస్తే మరీ జారుడుగా అయిపోతుంది. ఇదిగోండి ఇలా మనకి గట్టి ముద్దలాగా ప్రిపేర్ అవ్వాలి. ఇప్పుడు దీన్ని ఒక గిన్నెలోకి తీసుకొని బఠానీ గింజ సైజులో చిన్న చిన్న ఉండలుగా చేసుకోవాలి. ఇలా చిన్న చిన్న ఉండలని చేసుకున్న తర్వాత వీటిని ఏదైనా ఒక ఎయిర్ టైట్ కంటైనర్ లో స్టోర్ చేసుకుంటే 6 మంత్స్ వరకు కూడా అలానే స్టోర్ ఉంటాయి. మనకి ఎప్పుడైనా సరే ఎక్కువగా దగ్గొస్తున్నప్పుడు ఒక టాబ్లెట్ నోట్లో వేసుకొని చూడండి. కాఫ్ అనేది చాలా త్వరగా మీకు తగ్గిపోతుంది. చాలా సింపుల్ గా ప్రిపేర్ చేసేసుకోవచ్చు కదా. కేవలం 4 ఇంగ్రీడియంట్స్ తోనే మీరు కూడా ఈ దగ్గు నివారిణి ఔషధాన్ని ఇంట్లో తయారు చేసుకొని దగ్గు నుంచి ఉపశమనం పొందొచ్చండి. ట్రై చేసి చూడండి, ఖచ్చితంగా మీకు రిజల్ట్ ఉంటుంది. నచ్చిందా మరి మీకు ఈ దగ్గు నివారిణి మెడిసిన్? నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం ఈజీ రెసిపీస్ బై తేజు ఛానల్ ని ఫాలో అవుతూ ఉండండి. థ్యాంక్స్ ఫర్ వాచింగ్.